అనగనగా కోటపల్లి అనే ఊరిలో సాంబయ్య అనే బోయవాడు ఉండేవాడు. అతను సమీపంలో ఉన్న అడవిలో రకరకాల పక్షులను వేటాడి వాటిని ఊరిలో వాళ్లకు అమ్మి తన జీవనం సాగించేవాడు. ఒకరోజు సాంబయ్యకు మాట్లాడే చిలుక దొరికింది. అతను దాన్ని ఒక పంజరంలో పెట్టుకొని పెంచుకోసాగాడు. అదే ఊరిలో శేషగిరి అనే ధనవంతుడు ఉండేవాడు. అతనికి రకరకాల పక్షుల మీద ఆసక్తి ఎక్కువ. సాంబయ్య తెచ్చిన పక్షులలో చాలా వాటిని అతనే కొనుగోలు చేసేవాడు. ఒకరోజు శేషగిరి ఏదో పని మీద సాంబయ్య ఇంటి ముందు నుండి వెళ్తుండగా అతని ఇంటి వరండాలో పంజరంలో ఉన్న చిలుకను చూశాడు. అది అతనికి చాలా నచ్చడంతో దాని దగ్గరకు వెళ్ళాడు. శేషగిరిని చూడగానే ఆ చిలుక ముద్దు ముద్దుగా అని అడిగింది. అప్పుడు శేషగిరి ఆశ్చర్యంగా, అరే ఇదేం వింత, చిలుక మాట్లాడుతోంది అని అన్నాడు. అప్పుడు ఆ చిలుక, నేను మాట్లాడే చిలుకని. సాంబయ్యకి నేను అడవిలో దొరికాను. అప్పటి నుండి నన్ను పెంచుకుంటున్నాడు అని చెప్పింది. అప్పుడు శేషగిరి ముఖద్వారం దగ్గరకు వెళ్ళి, సాంబయ్య సాంబయ్య ఒకసారి బయటకురా అని పిలిచాడు. వెంటనే సాంబయ్య బయటకొచ్చి, నమస్కారం శేషగిరి గారు, ఏంటి ఇలా వచ్చారు? నాతో ఏమైనా పనుందా అని అడిగాడు. అందుకు శేషగిరి, సాంబయ్య ఇప్పటికీ నేను నీ దగ్గర ఎన్ని పక్షులను కొనుంటాను, అయినా నువ్వు నాకు అబద్ధాలు చెబుతావా అని అన్నాడు. అప్పుడు సాంబయ్య కంగారుగా, అయ్యో నేనెప్పుడూ అబద్ధం చెప్పనండి. అందుకు శేషగిరి, మొన్న కలిసినప్పుడు ఏదైనా కొత్త పక్షులు తెచ్చావా అని అడిగితే ఏమీ రాలేదని నాకు చెప్పావు కదా, అది అబద్ధం కదా? నీకు మాట్లాడే చిలుక దొరికిందని నాకెందుకు చెప్పలేదు అని అడిగాడు. అందుకు సాంబయ్య, ఓ అదా, మరేం లేదండి, ఆ చిలుక నాకు బాగా నచ్చింది, అందుకే దాన్ని ఎవరికీ అమ్మకుండా నేనే పెంచుకుంటున్నాను అని చెప్పాడు. అప్పుడు శేషగిరి, అవునా, నాకు ఈ చిలుక చాలా బాగా నచ్చింది, నాకు కావాలి, 100 నాణేలు ఇస్తాను, దాన్ని నాకు అమ్ముతావా అని అడిగాడు. అందుకు సాంబయ్య, అయ్యా క్షమించండి, దాన్ని నేను అమ్మలేను, అది చాలా అరుదైన చిలుక అని అన్నాడు. అందుకు శేషగిరి, సరే అయితే 1000 నాణేలు ఇస్తాను, సరేనా అని అడిగాడు. సాంబయ్య అసలే అత్యాసపరుడు, పైగా డబ్బు పిచ్చి. అందువల్ల శేషగిరి మాటను కాదనలేక సరే అన్నాడు. అప్పుడు శేషగిరి సంతోషంగా, సరే ఇప్పుడే చిలుకను ఇంటికి తీసుకునిరా, తీసుకొచ్చి నీ డబ్బు పట్టుకెళ్ళు అని చెప్పాడు. ఆ తరువాత సాంబయ్య మాట్లాడే చిలుకను పంజరంతో సహా తీసుకొని శేషగిరి వెనకాలి వెళ్ళాడు. ఇద్దరూ శేషగిరి ఇంటికి చేరుకున్న తరువాత అతను సాంబయ్యను అక్కడే ఉండమని చెప్పి లోపలకు వెళ్ళి ఇనప్పెట్టెలో నాణేల మూటను బయటకు తీశాడు. ఇంతలో సాంబయ్య లోపల ఏముందో అన్న అత్యుత్సాహంతో తొంగి చూడగా శేషగిరి ఇనపెట్టె నగలు, బంగారు నాణేలు కనిపించాయి. అప్పుడు సాంబయ్య దుర్బుద్ధితో, అమ్మో ఎంత బంగారం, ఎంత డబ్బు, ఇంకా ఎన్ని రోజులని ఈ పక్షులను నమ్ముకుని బ్రతికేది? అదే ఈ డబ్బంతా దోచేస్తే జీవితాంతం హాయిగా బ్రతకొచ్చు అని అనుకున్నాడు. ఇంతలో శేషగిరి పెట్టెకు తాళం వేసి బయటకొచ్చాడు. సాంబయ్య కూడా ఏమీ తెలియనట్లు పక్కకొచ్చి నిలబడ్డాడు. శేషగిరి డబ్బు మూటను సాంబయ్యకిచ్చాడు. అతను ఆ మూట తీసుకుని పంజరాన్ని బల్ల మీద పెట్టి వెళ్ళిపోయాడు. అప్పటి నుంచి శేషగిరి ఆ మాట్లాడే చిలుకను అపూర్వంగా పెంచసాగాడు. రోజు దాంతో కబుర్లు చెబుతూ కాలక్షేపం చేసేవాడు. ఆ తర్వాత ఒకరోజు గాలిలో ఎగురుకుంటూ వెళ్తున్న పక్షులను చూసి, ఆ పక్షులు ఎంత స్వేచ్ఛగా ఎగురుతున్నాయి, నేనెప్పుడు అలా ఎగురుతాను? భగవంతుడా, ఇక నాకు ఈ చెరసాల నుండి విముక్తి లేదా? ఎన్నాళ్ళు నాకు ఈ కష్టాలు అని బాధపడసాగింది. కొన్ని రోజుల తరువాత శేషగిరి పని మీద పట్టణం వెళ్ళాడు. దాంతో సాంబయ్య అదే అవకాశంగా తీసుకొని అర్ధరాత్రి శేషగిరి ఇంటికి వెళ్ళి డబ్బు, నగలు, నాణేలు అన్నీ దొంగిలించాడు. మరుసటి రోజు శేషగిరి పట్టణం నుంచి తిరిగొచ్చి తన ఇంట్లో దొంగతనం జరిగిందని తెలిసి లబోదిబోమన్నాడు. ఓరి దేవుడా, ఎంత పని జరిగిపోయింది, నేను కష్టపడి సంపాదించిన సంపద మొత్తం పోయింది, ఇప్పుడు నా గతేంటి అని బాధపడుతుండగా పంజరంలో ఉన్న మాట్లాడే చిలుక, బాధపడకండి శేషగిరి గారు, మీ డబ్బు ఇక్కడికి పోలేదు. మీరు లేని సమయం చూసి సాంబయ్య రాత్రి ఇంటికి వచ్చి మొత్తం దోచుకెళ్లాడు అని చెప్పింది. అప్పుడు శేషగిరి కోపంగా దాక్కున్న సాంబయ్యను వెతికి పట్టుకుని అతనికి బుద్ధి చెప్పి తన సంపదను వెనక్కి తెచ్చుకున్నాడు. ఆ తరువాత శేషగిరి చిలుక దగ్గరకు వెళ్ళి, చిలకమ్మ, నువ్వు నా దగ్గర లేకపోయి ఉంటే నా పరిస్థితి ఏమయ్యేదో.
నీకు చాలా ధన్యవాదాలు. ఈ ఆనంద సమయంలో నీకేం కావాలో చెప్పు. దాంతోపాటు తన దగ్గరున్న మిగిలిన పక్షులను కూడా విడిచిపెట్టాడు. అప్పుడు చిలుక అతనికి కృతజ్ఞతలు చెప్పి అక్కడి నుండి వెళ్ళిపోయింది. నీతి: స్వేచ్ఛగా తిరగాల్సిన ప్రాణులను బంధించి వాటిని బాధ పెట్టకూడదు. అది ఎంతటి నరకమో అనుభవిస్తే కానీ తెలియదు. కాబట్టి వాటిని స్వేచ్ఛగా వదిలిపెట్టడమే మంచిది.